안녕하세요. 반갑습니다. 진한 미. 오늘 마실 거는 실키 멜론 소다 시즌 한정 상품이래요. 굉장히 진한 멜론 냄새가 나요. 탄산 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 먹어본 메론 음료수 중에 제일 진해요. 진짜 제일 진하다. 맛있다. 맛있어요. 이거는 보이면 꼭 꼭 먹어보세요. 정말 진하고 맛있어. 멜로나를 맛있게 음료수로 만들어 놓은 맛이에요. 잘 먹었습니다. 안녕. continue 춤네. 이렇게